we discuss partial fractions. Already manam method 1 method 2 chestunnam. Method 2 lo problems manaki public point of view chaala important. Okay na? Method 2 lo em assign chestunnam, f of x by g of x anedi proper fraction avutu, g of x lo repeated non repeated linear factors unte ela cheyali. Ana maroka sari inkoka extra example okati discuss cheyadam. X cube 3x minus 18 by 3x minus 18 by x cube into x minus x plus 3 resolve into partial fraction. The partial fraction resolve cheyandi first eight observe cheyandi cheppanu denominator numerator by denominator problems lo idi proper improper chodali. This power 1 kada, idi 3, idi 1 matha 4 kada amma. So total power at the 4. From the A fraction is proper fraction. Proper fractions in matter and partial fractions here. This is linear factor. Right? X cube and a cubic factor. That is, x is 3 times. Right? X cube and argument. X into x into x. X power 1 and a linear factor. X power 1 and a linear factor. So linear factor. So the power 1 and a linear factor. ఇక్కడ x ఎన్ని టైమ్స్ వచ్చింది 3 టైమ్స్ వచ్చింది అంటే ఇది రిపీటెడ్ లీనియర్ ఫ్యాక్టర్ అన్నమాట రిపీటెడ్ లీనియర్ ఫ్యాక్టర్ దీని పార్షియల్ ఫ్రాక్షన్స్ ఎలా రాయాలనుకుంటున్నాం a/x b/x² c/x³ ప్లస్ ఇది కంప్లీట్ అయిపోయింది కదా d బై ఏం రాయాలి x ప్లస్ 3 ప్రతి లీనియర్ ఫ్యాక్టర్ కి పైన కాన్స్టెంట్ రాయాలన్నమాట a b c అనేవి ఏంటి కాన్స్టెంట్స్ ఒకే లీనియర్ ఫ్యాక్టర్ ఎక్కువ సార్లు వచ్చినప్పుడు దాన్ని ఎంతవరకు పవర్ పెరుగుతుందో అంతవరకు పవర్ లాస్ పాయింట్ పైన కాన్స్టెంట్ లాస్ చేయాలి ఓకేనా ఇప్పుడు ఎల్సిఎం తీసుకోండి ఏముంది కింద x³ * x + 3 ఇక్కడ ఏముంది 3x - 18 ఇక్కడ కూడా ఎల్సిఎం ఏముంది x³ * x + 3 a * x ఉంది ఇక్కడ లేదేంటి x² * x + 3 b ఇక్కడ లేదేంటి ఒక x ఒక x + 3 c ఇంటు ఇది లేదంటే అమ్మా x + 3 b ఇంటు లేదంటే x డినామినేటర్స్ క్యాన్సిల్ అయితే కదా న్యూమరేటర్స్ ఈక్వల్ చేసుకోండి 3x - 18 is equal to a ఇంటు x cube plus 3x square b ఇంటు x square plus 3x plus c ఇంటు x plus 3 plus d into x cube okay na ipudu put x is equal to 0 in 1 x is equal to 0 iskonam manaku ela telustundi anukuntam manam ikkada x cube undandi x cube undante dan 0 ki equal chesi x cube 0 ante x 0 kada so linear factor kinda emaithe undo dan 0 ki equal cheyalanamata so den 0 ki equal chesi x cube 0 ante x 0 x cube 0 chesam anta c value vastundi thought count x badala ikkada 0 pettante em avutundi 3 into 0 and 0 minus 18. It is equal to a into 0 plus 0. A into 0 is equal to b into 0 plus 0. 0. C into 0 plus 3. And 3. Plus d into x cube and 0 is equal to. So all we have to do minus 18 is equal to 3c. C is equal to minus 6. C is equal to a, b, c. A, B, D కావాలి ఓన్లీ C ఒకటే వచ్చింది మనకి ఇంకో లీనియర్ ఫ్యాక్టర్ ఏముంది x plus 3 దీని 0 కి ఈక్వల్ చేయండి అంటే ఏం రాయాలి అంటే మనం put x plus 3 is equal to 0 సో x is equal to ఏమవుతుంది minus 3 x is equal to minus 3 సో x is equal to minus 3 means minus 9 minus 18 is equal to A into 0 C into 0 plus D into minus 27. So minus 27 is equal to minus 27 D. So D is equal to 1. D value of 1 much. Now compare coefficient of x cube in 1 and 0 is equal to
x cube portion ये बचेगा ना इधर a plus b b वाले वन का था सो a equal to क्या बचेगा minus b b is equal to वन का था ना सो a वाले क्या बचेगा minus one comparing coefficient of x square in one अर्थात x square portion है ना जीरो 3a plus b ऑलरेडी b एंड बचेगा मान के minus 3a 3 into minus 3 into minus 1. So, b and the number one again 3. So, the answer is 3x minus 18 by x cube into x plus 3 is equal to minus 1 by x, 3 by x square, 6 by x cube, 1 by x plus 3. What's that called? Now, method 3. What is method 3? Method 1, method 2 lo, denominator lo, repeated, non-repeated leader factors unte ela cheyali. Method 3 entante quadratic factors untayi. Quadratic factor ante ax square plus bx plus c. This is a quadratic factor. అయితే క్వాడ్రాటిక్ ఫ్యాక్టర్స్ అంటే x స్క్వేర్ మైనస్ 5x ప్లస్ 6 ఇది కూడా క్వాడ్రాటిక్ ఫ్యాక్టరే కదా ఈ చాప్టర్ లో మీరు ఏం చేయాలంటే సపోజ్ ఇది క్వాడ్రాటిక్ ఫ్యాక్టర్ ఉందనుకోండి డినామినేటర్ లో అంటే f(x) g(x) లేదా మనం చేస్తున్న ప్రాబ్లమ్స్ అన్ని ఇలాంటివే అండి అంటే ఈ మోడల్ లెక్క అన్నమాట ఇలా ఉందనుకోండి క్వశ్చన్ ఇది లీనియర్ ఫ్యాక్టర్ కదా పవర్ 1 ఉంది కదా పవర్ 2 ఉంది కాబట్టి క్వాడ్రాటిక్ ఫ్యాక్టర్ ఈ క్వాడ్రాటిక్ ఫ్యాక్టర్ ని మనం కాంబినేషన్ ఆఫ్ టు లీనియర్ ఫ్యాక్టర్స్ రాయొచ్చలేదా ఈ రెండు గుణిస్తే కదా వస్తుంది అంటే ఇది క్వాడ్రాటిక్ ఫ్యాక్టర్ అయినప్పటికి ఇట్ ఇస్ ద ప్రొడక్ట్ ఆఫ్ టు లీనియర్ ఫ్యాక్టర్స్ కాబట్టి ఇది x -2 x -3 x +1 ఈ డినామినేటర్ ఎలా రాసుకోవచ్చు కదా అప్పుడు దీన్ని మనం ఎలా రాయాలి a / x -2 b / x -3 c / x +1 గా రాయాలి ఇలా రాసుకోవాలి ఇది క్వాడ్రాటిక్ ఫ్యాక్టర్ అయినప్పటికీ కూడా కాంబినేషన్ ఆఫ్ టూ లీనియర్ ఫ్యాక్టర్స్ అయ్యింది కాబట్టి మళ్ళీ ఏ బై బి బై సి బై కన్నా రాయాలి మరి అన్ని క్వాడ్రాటిక్ ఫ్యాక్టర్స్ ఎలా రెండు రెండు పోర్షన్స్ అవ్వవు కదా సో ఎక్కువగా మీకు ఈ చాప్టర్ లో ఏం చేస్తారంటే మెజారిటీ ఆఫ్ ప్రాబ్లమ్స్ అన్నింటిలో కూడా మీకు క్వాడ్రాటిక్ ఫ్యాక్టర్స్ అన్ని కూడా ఎలా తీస్తారంటే విడదీయలేని తీస్తారు x స్క్వేర్ ప్లస్ 1 x స్క్వేర్ ప్లస్ 3 x స్క్వేర్ ప్లస్ x ప్లస్ 1 ఇవేవి కూడా రెండు ముక్కలు మరి అవ్వాలి అలాంటి ప్రాబ్లమ్స్ ఉంటాయి కాబట్టి మీకు కన్ఫ్యూజ్ కూడా అవ్వదు ఏదైనా కొట్టడి ఫ్యాక్టర్ కనిపించగానే అది పోర్షన్స్ అవుతుందో లేదో చెక్ చేయండి అవ్వకపోతే ఇట్ రిమైన్స్ యాజ్ ఎ కొట్టడి ఫ్యాక్టర్ కొట్టడి ఫ్యాక్టర్ ఎప్పుడైతే డినామినేటర్ లో సపోజ్ x స్క్వేర్ ప్లస్ 1 ఉందనుకోండి డినామినేటర్ లో మీకు చూడండి x ప్లస్ 1 అంటే పైన ఏం రాశారు ఏ రాశారు ఎందుకంటే దీని పవర్ ఎంత 1 దీనికన్నా లోవర్ డిగ్రీ కదా ఒకటి కన్నా లోవర్ డిగ్రీ అంటే ఏంటి 0 డిగ్రీ 0 డిగ్రీ అంటే ఏంటి కాన్స్టెంట్ అది x స్క్వేర్ అనుకోండి దీని డిగ్రీ ఎంత 2 2 కన్నా లోవర్ డిగ్రీ ఏంటి 1 కదా 1 అంటే ఏంటి లీనియర్ ఫ్యాక్టర్ కదా లీనియర్ ఫ్యాక్టర్ ఏ మోడల్ లో ఉంటది ax + b జాగ్రత్తగా ఓన్లీ
ఇంత ముందు ప్రాబ్లం సరే చేసాం 3x - 2 by some x cube into x plus 2 అంటే రాసాం a by x b by x square c by x cube d by x minus 2 ఇలా రాసామా అదే ఇది ఒక లీనియర్ ఫ్యాక్టర్ ఇది ఒక లీనియర్ ఫ్యాక్టర్ ఈ లీనియర్ ఫ్యాక్టర్ రిపీట్ అయ్యింది ఈసారి ఏంటంటది క్వాడ్రాటిక్ ఫ్యాక్టర్ ఉంటది లీనియర్ ఫ్యాక్టర్ లో పై కాన్స్టెంట్స్ రాస్తాం క్వాడ్రాటిక్ ఫ్యాక్టర్ ఉన్నదనుకోండి కిందన పైన లీనియర్ ఫ్యాక్టర్ రాస్తాం మళ్ళీ లీనియర్ ఫ్యాక్టర్ ఉన్నదనుకోండి కాన్స్టెంట్ రాస్తాం క్వాడ్రాటిక్ ఫ్యాక్టర్ ఉంటే లీనియర్ ఫ్యాక్టర్ రాస్తాం ఈ రెండు మోడల్స్ ఉన్నాయి జాగ్రత్తగా వింటే మీకు అర్థమై కూర్చోండి అంటే మెథడ్ 3 ఏం చెప్తుందంటే ఈ f(x) g(x) is a proper fraction and g of x contains repeated comma non repeated linear factors already venu undochu and method 1 method 2 kada idu kuda undochu linear factors and non repeated quadratic factor non repeated quadratic factor then for every non repeated quadratic factor in the form ax square plus bx plus c which is irreducible it is most important point and irreducible and reduce avakodu then there exists a partial fraction in the form ax plus b by quadratic factor for example suppose if you take 3x minus 1 by x plus 1 into x square plus 2 in triangle id linear factor kada a by x plus 1 by id quadratic factor kada ఎందునే ఉంది x స్క్వేర్ ప్లస్ 2 ఇది రెండు పోర్షన్స్ అవ్వదు కదండి మరి x స్క్వేర్ ప్లస్ 2 ఎప్పుడైతే ఉందో ఆల్రెడీ a వాడేసాం కదా దీని మీద ఏం రాయాలి చెప్పాను లీనియర్ ఫ్యాక్టర్ రాయాలి లీనియర్ ఫ్యాక్టర్ రాయాలి కదా ఎలా రాయాలి దాన్ని bx plus c గా రాయాలి అవునా ఫర్ ఎగ్జాంపుల్ ఎలా ఉందనుకోండి x plus 1 హోల్ స్క్వేర్ ఇంటూ x స్క్వేర్ ప్లస్ 3 ఉందనుకోండి ఇదేంటిది లీనియర్ ఫ్యాక్టర్ ఇది రిపీట్ అయ్యింది రిపీటెడ్ లీనియర్ ఫ్యాక్టర్ అన్నమాట అంటే ఒకే లీనియర్ ఫ్యాక్టర్ 2 టైమ్స్ వచ్చింది స్క్వేర్ ఉంది కదా అంటే a / x + 1 b / x + 1 హోల్ స్క్వేర్ ఓకేనా దీని పోర్షన్ ఏం కదా ఇప్పుడు ఇక్కడ రండి ఇది క్వాడ్రాటిక్ ఫ్యాక్టర్ ఇది క్వాడ్రాటిక్ ఫ్యాక్టర్ ఉండాలి పైన ఏం రాయాలి అనుకున్నాం లీనియర్ ఫ్యాక్టర్ ఎలా ఉంటుంది cx + d ఎందుకంటే ab వాడేసాం కదా ఒకసారి చూడండి యాక్టర్ సేమి చూస్తే ఫస్ట్ లెక్క 2x స్క్వేర్ ప్లస్ 3x ప్లస్ 4 బై x మైనస్ 1 ఇంటూ x స్క్వేర్ ప్లస్ 2 3x మైనస్ 1 బై 1 మైనస్ x ప్లస్ x స్క్వేర్ ఇంటూ x ప్లస్ 2 x స్క్వేర్ మైనస్ 3 బై
x plus 1 into x square plus 2. X square plus 1 by x square plus x plus 1 whole square. X cube plus x square minus 1 by plus 1 by x minus 1 into x cube minus 1. ఇది మన టీచర్ అండి ప్రాబ్లం ఇవి ఎలా చేయాలో ఒకసారి చూద్దాం. ఫస్ట్ ప్రాబ్లం తీసుకుందాం. ఏంటి చూడు, 2x² + 3x + 4 బై ఎక్స్ మైనస్ 1 ఇంటూ ఎక్స్ స్క్వేర్ ప్లస్ ఎలా రాయాలి చెప్పాను, ఇది లీనియర్ ఫ్యాక్టర్ కదమ్మా, ఏంటి రాయాలి, ఏ బై ఎక్స్ మైనస్ 1. ఇది క్వాడ్రాటిక్ ఫ్యాక్టర్ కదా, ఏం రాయాలి, బిఎక్స్ ప్లస్ సి బై ఎక్స్ స్క్వేర్ ప్లస్. లీనియర్ ఫ్యాక్టర్ ఉంటే ఏ బై రాయాలి, క్వాడ్రాటిక్ ఫ్యాక్టర్ ఉంటే పైన లీనియర్ ఫ్యాక్టర్ రాయాలి. లీనియర్ ఫ్యాక్టర్ ఏం మోడల్ ఉంటుంది, ఇది ఏ వాడి సైన్ కాబట్టి బిఎక్స్ ప్లస్. ఇప్పుడు మన టార్గెట్ ఏంటి, ఏ బి సి ఫైండ్ అవుట్ చేయండి. నెక్స్ట్ ఏంటి, ఎల్సిఎం తీసుకోవాలి కదా, ఇక్కడ ఎల్సిఎం ఏంటి, ఎక్స్ మైనస్ 1 ఇంటూ ఎక్స్ స్క్వేర్ ప్లస్ 2. ఇక్కడ కూడా ఎల్సిఎం ఏంటి, ఎక్స్ మైనస్ 1 ఇంటూ ఎక్స్ స్క్వేర్ ప్లస్ 2. అంటే వస్తుంది 2x² + 3x + 4 బై ఎక్స్ మైనస్ 1 ఇంటూ ఎక్స్ స్క్వేర్ ప్లస్ 2 ఈజ్ ఈక్వల్ టు ఏ ఇంటూ ఎక్స్ స్క్వేర్ ప్లస్ 2 ప్లస్ బిఎక్స్ ప్లస్ సి. బ్రాకెట్ పెట్టి మర్చిపోకండి, ఇలా రాసారనుకోండి, బిఎక్స్ ప్లస్ సి ఇంటూ ఎక్స్ మైనస్ 1 రాస్తే సి ఒకటే గుణించినట్టు అయిపోతుంది. మొత్తం బిఎక్స్ ప్లస్ సి బ్రాకెట్ పెట్టండి, బై కింద ఏమన్నా ఎక్స్ మైనస్ 1 ఇంటూ ఎక్స్ స్క్వేర్ ప్లస్ 2. దీస్ టు ఆర్ క్యాన్సిల్. నౌ ఈక్వేటింగ్ న్యూమరేటర్స్, 2x² + 3x + 4 ఈక్వల్ టు ఏ ఇంటూ ఎక్స్ స్క్వేర్ ప్లస్ 2 ప్లస్ bx² - bx + cx - c. That is the equation 1. ఇప్పుడు దీన్ని సాల్వ్ చేయడం ఇంపార్టెంట్, కష్టం అంతా ఇదే. ఎలా సాల్వ్ చేస్తాం మనం, లీనియర్ ఫ్యాక్టర్ కిందనే ఉంది ఎక్స్ మైనస్ 1, జీరోకి ఈక్వల్ చేయండి, ఎక్స్ ఇజ్ ఈక్వల్ ఏం వస్తుంది 1. సో పుట్ ఎక్స్ ఇజ్ ఈక్వల్ టు 1 ఇన్ 1, ఏమొస్తుంది 2 + 3 + 4 ఇజ్ ఈక్వల్ టు ఏ ఇంటూ 1 + 2 ఎంత 3, b - b 0, c - c 0. ఎక్స్ బదులు 1 కదా పెడుతున్నాం, 1 పెడితే 1² 1 కదా, b - b c - c 0 అంటే ఏమొచ్చింది చూడండి ఇక్కడ, 9 = 3a, a = 3. సో ఏ వచ్చిందా, నెక్స్ట్ bc కనుక్కోవాలి. మరి సబ్స్టిట్యూషన్ క్యాన్సిల్ లేదండి, లీనియర్ ఫ్యాక్టర్స్ ఎన్ని ఉంటాయి అని సబ్స్టిట్యూషన్స్ వస్తాయి. సబ్స్టిట్యూషన్ మనం ఎప్పుడు చేయగలం, లీనియర్ ఫ్యాక్టర్స్ ఉంటేనే చేయగలం, లేకపోతే కోఎఫిషియెంట్స్ కంపేర్ చేసుకోండి. హైయెస్ట్ పవర్ ఏంటి కనిపిస్తుంది మీకు, ఎక్స్ స్క్వేర్ కదా. సో కంపేరింగ్ కోఎఫిషియెంట్ ఆఫ్ ఎక్స్ స్క్వేర్ ఇన్ 1, ఎక్స్ స్క్వేర్ కోఎఫిషియెంట్ కంపేర్ చేయడం వస్తుంది 2 = 2, ఏఎక్స్ స్క్వేర్ కదా ఏ ప్లస్ బిఎక్స్ స్క్వేర్ కదా బి, ఇంకెక్కడ లేదు కదా ఎక్స్ స్క్వేర్, ఆల్రెడీ మీకు ఏం తెలుసు కదా 2 = 3 + b. So b is equal to 2 - 3, and that's it, -1. అదేదా ఇంకేం కావాలి మనకి, c కావాలి. c కావాలంటే ఏం చేద్దాం, ఇక్కడ x స్క్వేర్ కదా కంపేర్ చేసాం, ఈసారి కంపేరింగ్ కోఎఫిషియెంట్ ఆఫ్ x ఇన్ 1, x కోఎఫిషియెంట్ కంపేర్ చేయండి, 3 = 2. అవునా, ఇక్కడే ఉంది, ఇక్కడ x లేదండి, a ఇంటూ ఇక్కడ x లేదు కదా, మైనస్ బిఎక్స్ ఉంది కదండి, మైనస్ బి ప్లస్ సిఎక్స్ ఉంది కాబట్టి ప్లస్ సి. ఆల్రెడీ మీకు బి వాల్యూ తెలుసు అండి ఎంత, -1, మైనస్ ఆఫ్ -1 ఎంత +1 ప్లస్ సి, సి ఇది కూడా అవుతుందండి 2. కాబట్టి ఆన్సర్ ఏంటి రాయాలి, 2x² + 3x + 4 బై ఎక్స్ మైనస్ 1 ఇంటూ ఎక్స్ స్క్వేర్ ప్లస్ 2 ఇజ్ ఈక్వల్ టు ఏ బై అంటే 3 బై x - 1, బిఎక్స్ ప్లస్ సి కదమ్మా, ఇక్కడ బి బదులు ఏం పెట్టాలి, -1 అంటే -x + 2 బై x² + 2. సో దిస్ ఇస్ ది ఫైనల్ ఆన్సర్. ఒకసారి చూడండి.
नेक्स्ट मतलब कौन आते हैं अच्छे दिलाते हैं मतलब बाद में सेम मॉडल का सेम ब्लॉक ये क्वाड्रेटिक फैक्टर ये लीनियर फैक्टर ये ट्रायल में ना ये बाय ये क्वाड्रेटिक फैक्टर था फाइन लीनियर फैक्टर है ये एक्स प्लस बी बाय वन माइनस एक्स प्लस एक्स स्क्वायर सी बाय एक्स प्लस क्वाड्रेटिक फैक्टर ने ए एक्स प्लस बी रहा था लीनियर फैक्टर ने कांस्टेंट रहा है ना सो इप्पुडु फर्स्ट नेक्स्ट एम चेप्पानु मीकु न्यूमरेटर्स इक्वल चेयालि अंटे 3x माइनस 1 इज इक्वल टू एम वस्तुंदि ax प्लस b इंटू x प्लस 2 प्लस c इंटू 1 माइनस x प्लस x स्क्वायर ओकेना डिनोमिनेटर्स कैंसिल अयिपोतायि ला स्टेप मी क्लास लो ओके राइट पेन ओके लीनियर फैक्टर उंदि कदा ఏంటది x plus 2 కాబట్టి ఇప్పుడు x is equal to minus 2 in 1 ఈక్వేషన్ 1 లో x బదులు minus 2 పెట్టండి minus 6 minus 1 is equal to a into minus 2 plus b into minus 2 plus 2 ఎంత 0 c into 1 minus of minus 2 minus 2 whole square ఎంత 4 so minus 7 is equal to ఇదంతా 0 కదా ఇదంతా ఏంటంటే 7 c సో c ఇస్ ఈక్వల్ టు అంటే మనకి మైనస్ 1 c వచ్చేది ఏం చేద్దాం కంపేరింగ్ కోఎఫిషియెంట్స్ ఆఫ్ x స్క్వేర్ ఇన్ 1 ఇక్కడ x స్క్వేర్ కోఎఫిషియెంట్ ఏమంటుంది లేదు కదా 0 ఇక్కడ x స్క్వేర్ కోఎఫిషియెంట్ ఏమంటుంది ax స్క్వేర్ ఏముంది a cx స్క్వేర్ ప్లస్ c So a is equal to minus c. A is equal to 1. Okay, na? Next, comparing coefficient of x in 1. Here x coefficient is 3. Here what is ax into 2. Tala, ax into 2. 2ax. And 2a. B into x plus bx. And plus b. C into minus x. And minus c. So a value ఏంటంటే 1 కదా 2 into 1 అంటే 2 b value మనకు తెలియదు c value ఎంత minus 1 అంటే plus 1 so b ఏంటంటే మనకి 0 ఇప్పుడు ఆ సబ్స్టిట్యూట్ చేసేయండి 3x minus 1 by 1 minus x plus x square into x plus 2 is equal to a ఎంత 1 కదా x by 1 minus x plus x square 0 కదా b value plus c అంటే minus 1 by x plus 2 so idi final answer okka chudandi Fourth problem. X square plus 1 by x square plus x plus 1 whole square. దీని అలాగే ఇది క్వాడ్రాటిక్ ఫ్యాక్టర్ కదా ఇదే మళ్ళీ రిపీట్ అయిపోతుంది ఒకే క్వాడ్రాటిక్ ఫ్యాక్టర్ రెండు సార్లు వచ్చింది లీనియర్ ఫ్యాక్టర్స్ లాగే ax plus b by ఒకసారి రాయండి x square plus x plus 1 మరొకటి వచ్చింది కదా మళ్ళీ ఈ లీనియర్ ఫ్యాక్టర్స్ రెండు వచ్చినప్పుడు ఏం చేస్తాం హోల్ స్క్వేర్ రాయండి x స్క్వేర్ ప్లస్ x ప్లస్ 1 హోల్ స్క్వేర్ ax ప్లస్ b వాడేసాం కదా cx ప్లస్ d దీని హోల్ స్క్వేర్ రాయండి ఇలా రాస్తే lcms తీసుకుంటే x స్క్వేర్ ప్లస్ 1 ax ప్లస్ b x స్క్వేర్ ప్లస్ x ప్లస్ 1 ఒకటి ఉందో ఒకటి లేదు కదా ఇక్కడ రెండు ఉన్నాయి కాబట్టి ఓన్లీ cx plus d ఇక్కడ మీకు సబ్స్టిట్యూషన్ ఛాన్స్ ఏమీ లేదండి ఓన్లీ కోఎఫిషియెంట్స్ కంపేర్ చేయడం ద్వారానే వస్తుంది కంపేరింగ్ కోఎఫిషియెంట్ ఆఫ్ x cube in 1 ఇక్కడ x cube కోఎఫిషియెంట్ లేదు కదా ఇక్కడ ఏమంటుంది ax cube అంటే a కంపేరింగ్
कोशिएंट ऑफ एक्स स्क्वायर इन वन इधर एक्स स्क्वायर कितना वन इज इक्वल टू इधर एक्स इनटू एक्स एक्स स्क्वायर ठीक है बी इनटू एक्स स्क्वायर प्लस बी इधर लेने का ना ऑलरेडी ये वैल्यू यहाँ पर जीरो जीरो प्लस बी सो बी यहाँ पर निकलो वन नेक्स्ट कंपेयरिंग कोशिएंट ऑफ एक्स इन वन इधर कोशिएंट ऑफ एक्स इन वन जीरो कितना ये देन जो बने जरूर लो वन पर ये एक्स इन वन ये एक्स कितना एक्स कोशिएंट इन वन ये बी इन टू बी एक्स इन प्लस बी प्लस सी आगे ये वैल्यू जीरो बी वैल्यू वन इन सी सो सी इज इक्वल टू एंटर मान के माइनस वन नेक्स्ट टाइम का वाला डी का कंपेयरिंग कांस्टेंट इन वन ये कांस्टेंट है हम दे वन इधर ये बी इनटू वन है ना बी प्लस टी बी वैल्यू आवे ना हमने को वन अन्य वन इज इक्वल टू वन प्लस टी सो डी है वैसे मान के जीरो अन्य कंपेयर चलिए मतलब देश पर ट्रांसफर ऐसे एक्स स्क्वायर प्लस वन बाई एक्स स्क्वायर प्लस एक्स प्लस वन होल स्क्वायर इक्वल टू ये जीरो कदा x by x square plus x plus 1 minus plus c and then the minus 1 the minus x by x square plus x plus 1 whole square so sorry ఇక్కడ ఏమంది a value 0 కదా 0 into x కదా 0 into x అంటే 0 plus b and then the 1 అలాగే c value ఎంత minus x d value 2 ఇది మెథడ్ తో చూడండి మీకు ఈజీగా ఉంటుంది కాకపోతే కొంచెం నాలెడ్జ్ ఉపయోగించి చేయాలి x ఇలా కూడా చేసినా మార్క్ ఇచ్చేస్తాడు x స్క్వేర్ ప్లస్ x ప్లస్ 1 హోల్ స్క్వేర్ నేను x స్క్వేర్ ప్లస్ 1 ని ప్లస్ x ప్లస్ 1 మైనస్ x ఇలా రైట్ చా న్యూమరేటర్ పక్కన అబ్జర్వ్ చేయండి ప్లస్ x మైనస్ x క్యాన్సిల్ అయితే మిగిలింది x స్క్వేర్ ప్లస్ 1 ఇప్పుడు ఇది వేరే రాయడం ఏమవుతుంది దీనికి పవర్ 1 కదా దీనికి పవర్ 2 ఇప్పుడు వాడు క్యాన్సిల్ అయిపోయిందా అంటే ఏమొచ్చింది మీకు 1 బై x స్క్వేర్ ప్లస్ x ప్లస్ 1 మైనస్ x బై x స్క్వేర్ ప్లస్ x ప్లస్ 1 హోల్ స్క్వేర్ రెండు ముక్కలు చేస్తాను ఇది బై ఇది మైనస్ ఇది బై అది ఆన్సర్ కదా వచ్చింది సో ఒకే ఒక స్టెప్ వచ్చేస్తుంది రైట్ ఓకేనా x ప్లస్ 3 బై 1 minus x whole square into 1 plus x square. So, this is a repeated linear factor. So, the linear factor is a by 1 minus x, b by 1 minus x whole square. This is a quadratic factor. And 1 plus x square is a quadratic factor. A, b, what is the linear factor? And cx plus d. Okay, na? ఇప్పుడు x plus 3 is equal to న్యూమరేటర్ ఈక్వల్ చేయండి a into ఇక్కడ లేనిది ఏంటి ఇంకో 1 minus x లేదు 1 plus x square కూడా లేదు plus b into ఇక్కడ లేనిది ఏంటి 1 plus x square cx plus d into లేనిది ఏంటి 1 minus x whole square ఓకేనా ఇప్పుడు లీనియర్ ఫ్యాక్టర్ ఉంది కదా 0 కి ఈక్వల్ చేసుకోవచ్చు కదా 1 minus x 0 చేస్తే x ఇది కూడా అవుతుంది 1 ఇప్పుడు x is equal to 1 అని So 1 plus 3 is equal to a into 0 kada b into 1 plus 1 2 kada cx plus d into kada 0 ayana c into 1 annamata matha 0 ayyadu 4 is equal to 2b b is equal to 2 inga manaku kavalsam endi b telusu a teliyali c teliyali d teliyali substitution cancel ayyadu kada ippudu comparing coefficients of x cube coefficients compare చేసారు ఏమండి 0 మీ డౌట్ ఉంటే ఏం చేస్తారంటే ఈ రెండు మల్టిప్లై చేయండి a into 1 plus x square minus x minus x b plus bx square cx plus d into 1 minus 2x plus x square and here to be a plus ax square minus ax cube plus b plus bx square plus cx minus 2cx square plus cx cube
plus d minus 2 dx plus dx square. This is one. Now, x cube coefficient to LHS lay on the x plus 3 only. And LHS lay x cube lay on the RHS lay on the x cube lay on the minus a plus c. మీకు బి తెలుసు అంటే ఏ తెలియదు సి తెలియదు అంటే ఏ ఈక్వల్ ఏమైనా మీకు సి వచ్చింది మీ ఈక్వేషన్ లో అనుకో ఎంతవరకు మనం సబ్స్టిట్యూట్ చేస్తే ఒకటి వచ్చేసి మీకు కొంచెం ఇబ్బంది అయ్యింది నెక్స్ట్ కంపేర్ కోఎఫిషియంట్ ఆఫ్ ఎక్స్ స్క్వేర్ మన ఎక్స్ స్క్వేర్ కోఎఫిషియంట్ కంపేర్ చేయాలి కదా ఎక్స్ స్క్వేర్ కోఎఫిషియంట్ ఎక్కడ ఉంది జీరో ఏ plus b minus 2c plus b okay na in equation 3 anukondi compare coefficient of x in 1 x coefficient ikkada 1 kada ikkada em undi minus a plus c minus 2 ఇక్కడ ఏ బదులు ఏంటి రాయొచ్చండి ఫ్రమ్ టు ఏ బదులు ఏంటి రాసుకోవచ్చు సి రాసుకోవచ్చు మైనస్ సి ప్లస్ సి మైనస్ టూ డి సిసి పోయింది కదా సో మైనస్ టూ డి ఈజ్ ఈక్వల్ టు వన్ డి ఈజ్ ఈక్వల్ టు వచ్చింది మైనస్ వన్ బై టూ ఇది వచ్చిందా ఇంక మనకేం కావాలి ఏసి కావాలి కంపేరింగ్ ఎక్స్ అయిందా ఏముంది ఇప్పుడు కాన్స్టెంట్స్ ఇటు కాన్స్టెంట్ ఏమో తెలియదు కదా ఇటువైపు ఏ ప్లస్ బి ప్లస్ డి ఉన్నాయి మీకు ఆల్రెడీ త్రీ ఈజ్ ఈక్వల్ టు ఏ తెలియదు బి తెలుసు ఎంత టూ డి తెలుసు ఎంత మైనస్ వన్ బై టూ త్రీ త్రీ మైనస్ టూ ప్లస్ వన్ బై టూ ఈజ్ ఈక్వల్ టు ఏ వన్ ప్లస్ వన్ బై టూ ఈజ్ ఈక్వల్ టు ఏ ఈజ్ ఈక్వల్ టు త్రీ బై టూ ఏ ఈజ్ ఈక్వల్ టు సి కదా సో సి ఈజ్ ఈక్వల్ టు కూడా అయింది త్రీ బై టూ సబ్స్టిట్యూట్ చేసాం x plus 3 by 1 minus x whole square into a by a అంత 3 by 2 into 1 minus x plus 2 by 1 minus x whole square cx plus d అంటే 3 x by 2 minus 1 by 2 by 1 plus x square ఇంకా నీట్ గా రాయాలంటే 3 by 2 into 1 minus x plus 2 by 1 minus x whole square or I have to do the 3 x minus 1 by 2 into 1 plus x square okay na ok set on okay this yes.